바닷가 마을의 하루는 언제나 파도 소리로 열렸습니다. 바람에 실려오는 짭조름한 냄새, 아이들의 웃음소리가 섞여 들리던 좁은 골목 끝. 그곳엔 나지막한 지붕을 이고 선 유난의 집이 있었고 바로 옆에는 민호네 집이 나란히 자리하고 있었지요. 어린 유나는 까무잡잡한 피부 때문에 종종 친구들의 놀림을 받곤 했습니다. 그럴 때마다 누군가가 꼭 앞에 서주었습니다. 바로 옆집 소년 민호였습니다. 유나는 바다 햇살 닮아서 그런 거야. 민호는 언제나 그렇게 말하며 그녀를 감싸주었죠. 그 한마디는 놀림보다 훨씬 더 큰 힘을 가지고 있었습니다. 저녁이면 민호네 집 굴뚝에서는 연기가 피어올랐고 부엌에서는 구수한 어묵국 냄새가 동네 골목까지 번져왔습니다. 유나는 그 집에서 처음 맛본 따뜻한 어묵국의 맛을 아직도 잊지 못합니다. 그날 이후 민호는 단순히 친구가 아니라 마음 깊은 곳에서 특별하게 자리 잡은 존재가 되었어요. 하지만 어린 유나는 그 감정을 사랑이라 부르지 못한 채 그저 가슴속에 소중히 담아두기만 했습니다. 별빛이 조용히 내려앉던 골목길 위에서 유나와 민호의 이야기는 그렇게 시작되고 있었습니다. 초등학교 4학년 여름, 바다는 아이들의 놀이터였습니다. 햇살이 반짝이는 모래 위에서 유나와 친구들은 파도에 발을 담그며 웃음꽃을 피웠습니다. 민호는 유나를 번쩍 들어올려 파도 속으로 살짝 던지곤 했죠. 유나는 물살에 휘청이며 민호의 손을 꼭 붙잡았습니다. 두 사람은 서로를 바라보며 깔깔 웃었고 세상에 단 둘뿐인 듯한 행복이 가득했습니다. 방학 숙제로 제출한 시에는 바다처럼 넓은 친구라는 글귀가 담겼습니다. 선생님은 웃으며 칭찬했지만 유나는 그것이 민호를 향한 마음이라는 사실을 누구에게도 말하지 않았습니다. 저녁이 되면 모래성 위에 나란히 앉아 노을을 바라보곤 했죠. 노을빛에 물든 하늘 아래 민호는 농담처럼 말했습니다. 우리 나중에 저 섬에 집 지어서 같이 살자. 유나의 가슴은 순간 요동쳤습니다. 그날의 노을은 눈에 담긴 순간 그대로 마음속에 오래 머물렀습니다. 그렇게 어린 두 사람의 여름은 파도와 햇살처럼 깊게 쌓여갔습니다. 겨울이 오기 전 유나는 부모님의 대화를 우연히 들었습니다. 민호네 집이 비 때문에 도시로 가야 한대. 그 말에 유나의 가슴이 갑자기 내려앉았습니다. 당황 아무렇지 않은 척 교실에 앉았지만 밤이면 몰래 눈물이 흘렀습니다. 민호와 함께 걷던 골목길, 함께 웃던 바닷가. 이제 혼자 걸어야 할 길이 될지도 모른다는 생각이 그녀를 조여왔습니다. 이사날 아침 유나는 울음을 참지 못하고 민호에게 달려갔습니다. 나 잊지 마, 꼭 돌아와. 떨리는 목소리에 눈물이 고였습니다. 민호는 말없이 그녀의 머리를 쓰다듬고 고개를 끄덕였습니다. 트럭에 올라탄 민호는 마지막으로 유나를 바라보았고 그 눈빛은 오래도록 유나의 마음에 남았습니다. 먼지 날리는 길 끝에서 유나는 손을 흔들다 주저앉아 울었습니다. 그날 이후 골목길은 너무나 적막해졌습니다. 바다의 파도 소리마저 그녀에게는 멀게만 느껴졌습니다. 민호가 떠난 뒤 유나의 하루는 텅 빈 것처럼 느껴졌습니다. 바다도 하늘도 별빛마저도 예전처럼 반짝이지 않았습니다. 친구들과 어울리며 웃어도 마음 한켠은 늘 허전했습니다. 교과서 속 글자를 읽다 문득 민호와 나눴던 대화가 떠오르곤 했죠. 그 아이는 지금 잘 살고 있을까? 질문만 남은 채 대답은 아무도 줄 수 없었습니다. 세월은 무심하게 흘렀습니다. 중학교, 고등학교를 지나며 웃음과 장난 대신 공부와 숙제가 그녀의 일상을 채웠습니다. 그럼에도 새벽 바다를 바라보면 민호의 얼굴이 여전히 떠올랐습니다. 기억은 아프면서도 달콤한 그림자처럼 따라다녔습니다. 그리움과 상실감 사이 어린 유나의 마음은 조용히 그러나 깊게 무너져갔습니다. 그리하여 성장의 길 위에서 그녀는 민호를 마음속 깊이 간직한 채 조금씩 커나갔습니다. 고등학교 2학년 봄 유나는 부모님과 함께 도시로 이사하게 되었습니다. 새로운 동네는 복잡하고 낯설었지만 마음 한켠에는 묘한 설렘이 있었습니다. 혹시나 하는 마음, 민호가 이 근처에 살고 있을지도 모른다는 기대 때문이었죠. 어느 일요일 부모님 손에 이끌려 교회에 나간 유나. 찬송가가 울려 퍼지는 사람들 틈에서 문득 익숙한 얼굴이 시야에 들어왔습니다. 놀람 키가 훌쩍 자라고 어른스러워진 민호였습니다. 숨이 막힐 듯 심장이 뛰었고 민호도 유나를 보고 놀란 듯 미소를 지었습니다. 유나, 너 맞지? 이렇게 다시 보다니. 그 짧은 인사 속에서
시간의 공백이 눈 녹듯 사라지는 듯한 느낌이 들었습니다. 그 순간 어린 시절의 골목길과 바닷가, 웃음소리와 파도 소리가 한꺼번에 떠올랐습니다. 유나는 마음속 깊이 민호를 다시 만난 기적을 실감했습니다. 그리고 이 작은 재회가 앞으로 펼쳐질 이야기의 시작임을 직감했습니다. 하지만 기쁨도 잠시, 민호 옆에는 낯선 소녀가 있었습니다. 여긴 내 친구 유나, 그리고 이쪽은 내 여자친구 소영이야. 소영은 도시에서 전학 온 아이로 밝고 세련된 분위기를 풍겼습니다. 어색함 그녀는 부드러운 미소를 지으며 유나에게 손을 내밀었습니다. 유나는 억지로 웃으며 손을 잡았지만 마음속 깊은 곳은 무너져 내렸습니다. 민호가 예전처럼 자신을 바라보지 않는 현실이 더욱 아팠습니다. 집으로 돌아오는 골목길, 유나의 눈가에는 눈물이 맺혔습니다. 왜 이렇게 바보 같을까? 왜 아직도 속으로 중얼거렸습니다. 어릴 적 두근거림이 이제는 허망한 환상임을 깨닫는 순간이었습니다. 그렇게 그녀의 첫사랑은 현실과 맞닥뜨렸고 마음은 차갑게 깨어졌습니다. 달라진 거리 위에서 유나는 혼자 남은 느낌을 처음으로 뼈저리게 느꼈습니다. 유나는 일부러 교회를 피하며 민호와 거리를 두었습니다. 하지만 우연히 마주칠 때마다 마음은 요동쳤습니다. 소영과 나란히 걷는 민호의 모습은 너무 자연스러워 보여 유나는 자신이 끼어들 틈이 없음을 절실히 느꼈습니다. 밤마다 일기장에 오늘도 널 보았어라는 글귀를 적었습니다. 그러나 글씨는 점점 번지고 눈물로 얼룩졌습니다. 유나는 스스로에게 다짐했습니다. 이제 끝내야 해. 하지만 다짐은 매번 무너졌습니다. 민호의 웃음 하나, 눈빛 하나에 모든 결심이 흔들렸습니다. 그 사랑은 그녀를 붙잡고 놓아주지 않았습니다. 마음속 깊은 곳에서 첫사랑은 유나의 삶에 여전히 큰 그림자를 드리웠습니다. 겨울이 다가올 무렵 유나는 부모님의 권유로 서울 유학을 준비하게 되었습니다. 떠나기 전 마지막으로 골목길을 걸으며 어린 시절의 추억을 하나씩 떠올렸습니다. 민호와 처음 어묵국을 나눠 먹던 날, 바닷가에서 파도 속을 뛰놀던 순간, 모래성 위에서 노을을 바라보던 기억까지 모든 것이 생생하게 스쳐갔습니다. 그러나 이제는 그것이 지나간 시간임을 받아들여야 했습니다. 유나는 마음속으로 민호에게 조용히 작별 인사를 했습니다. 고마웠어, 내 어린 날을 지켜줘서. 눈물이 맺혔지만 이번에는 울음을 삼켰습니다. 서울행 기차표를 손에 쥔 순간 첫사랑의 끝이 다가왔음을 온몸으로 느꼈습니다. 그렇게 유나의 어린 마음은 조용히 그러나 단단하게 성숙해졌습니다. 첫사랑은 그렇게 그녀의 마음속에서 조용히 막을 내렸습니다. 시간은 흘러 유나는 서울에서 대학을 졸업하고 사회인이 되었습니다. 바쁜 일상 속에서도 문득 파도 소리가 들리면 민호와 함께했던 어린 시절이 떠올랐습니다. 첫사랑은 사라진 것이 아니라 기억 속에서 여전히 살아 숨쉬고 있었습니다. 어느 날 우연히 SNS를 보던 유나는 민호의 사진을 발견했습니다. 그는 여전히 웃고 있었고 옆에는 소영의 모습이 있었습니다. 행복해 보이는 두 사람의 모습에 마음이 저릿했지만 이제는 괜찮았습니다. 유나는 화면을 닫고 한참 동안 창밖을 바라보았습니다. 그 시절의 나는 정말 행복했구나. 추억은 여전히 아프지만 동시에 소중한 보물처럼 느껴졌습니다. 그리하여 유나는 첫사랑을 미소로 조용히 떠나보냈습니다. 어느 비오는 밤 유나는 오랜만에 고향 바닷가를 찾았습니다. 파도 소리와 빗방울이 섞여 마음이 출렁였습니다. 별빛이 내리던 골목길을 따라 걸으며 민호와 함께 뛰놀던 웃음소리가 환청처럼 들려왔습니다. 하지만 이제 그 기억은 아픔이 아니라 온기를 품은 아름다운 추억으로 다가왔습니다. 유나는 하늘을 바라보며 속삭였습니다. 민호야, 덕분에 난 누군가를 진심으로 사랑하는 법을 알았어. 그 말은 바람을 타고 바다로 흘러갔습니다. 유나의 마음은 비로소 자유로워졌습니다. 첫사랑은 이렇게 눈물과 웃음을 담은 채 아름다운 추억으로 영원히 그녀 곁에 남았습니다.